আল্লাহ আঁরারে ঘুমে চেতন দিলে আঁর নবীরে ঘুমে চেতন একবার দেইবার তৌফিক দান গরো। আমিন। আঁই হতা হড়ে আছিলাম দে অনরা ভুইল্লন ফাল্লা, আঁই ন ভুলি, আঁত্তু মনত আছে বিয়াগ্গিন। কবরস্থানত হদুন আছে নে নাই? উন কিয়ের হইলাম, আঁরা দোয়া গরিনে চাই থাইক্কি। ঠিক কিনা মাতো না? এই অপেক্ষা গরো। তই ইন দায় আর উগ্গা হাদিস ফিট গরি গেলাম। হাদিস ইবা হড়ে লেইক্কে? শরহুস সুদুরর ভিতরে আল্লামা জালালউদ্দিন সুয়ুতি। যিবা আঁর নবীরে 75 বার দেইক্কে হইতে গেলাম গরি। ঠিক কিনা মাতো না? হাদিস ইবা অদ্দক ফরগি আর অদ্দক ন ফরি। ন যে? ইবার মানে কি? ইয়ান কি ফরগিলাম দে মনত আছে না? আবার ফরি তুলি। قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উম্মতি উম্মাতুন মারহুমাতুন। আঁর নবী হদ্দে, আঁর উম্মত বেশি ভাগ্যিত্তা উম্মত। কবরত ঢুকিবো দে গুনা লই, কিয়ামতর দিন কবরত্তুন উডিবো দে লা যুনুবা আলাইহা, ইতার তইলার ভিতর গুনা নাই। কবরত ঢুকিবো দে কি লই? গুনা লই। অ ভাই, বইয়ো না। উডিবো দে গুনা ছাড়া। ইবা আবার সেলিম ন নে, হ্যাঁ? এত না তি দেইক্কে দে, অসুখিয়া মানুষ। অ ভাই, বইয়ো না, ইতারা এত গরি দিন দে, প্লাস্টিকর চেয়ার টেয়ার লন না। ইতারা না, খোদা আজিয়া এক মাস পর্যন্ত ঘুম নাই, তে মাহফিল ইয়ানল্লা হদিন হান্নি গরি হইতারনি। কে ব্যবসা বাদ দিয়ে, কে দোয়ান বাদ দিয়ে, কে নুন মরিচ বাদ, কে গুড়া গাড়ি জাত বাদ দিয়ে, কে গাড়ি চালা বাদ দিয়ে, কে বিদেশত্তু না গিয়ে হতাই নষ্ট গরি। এন এনে মাহফিল ইয়ান বা, অনরা আইস্যন, অনরা সহায়তা গরন। আঁর ভাই অলর আগ্রহ উদ্দীপনা আছিল। আল্লাহ এই আশা আকাঙ্ক্ষার আল্লাহ তুঁই পূর্ণ গরি দিও। আমিন হও না। এই মাহফিল্লান এই এলাকাবাসীল্লা কিয়ামতর মাঠত আল্লাহ তুঁই এক্কান নূহ আলাইহিস সালামর মতো কিস্তি বানাই দিও মসজিদর অর্থে। এই কিস্তির মাঝে গলিয়েনে এই মাহফিলরে কিস্তি বানাই দি আঁরা ইয়াল্লা যেন সোনার মদিনা যাইতে পারার মতো তৌফিক দান গরো। বেগ্গুনে হন আমিন। আঁর নবী হদ্দে আঁর উম্মত অল ঢুইক্কে দে হড়ে, ঢুকিবো দে কবরত গুনা লই, কিন্তু কবরত্তু বাইর অইবো দে কি ছাড়া? আমার গুনা ইন গেইয়ে হড়ে? বিইস্তেগফারিল মুমিনিন। হায়াতুন নবী হদ্দে তোরা মাহফিলত বই, জুমার নামাজ ফরি, কবর জিয়ারত গরি, ইসালে সওয়াব গরি, উসুল সওয়াব গরি, দান সদকা গরি, যেত্তে ইবারে দাফন গরনর ফরে কিয়ামতর আগ ফইজ্জন্ত মানুষ ইবার বিডাত থাকি যেত্তে সওয়াব ফাটর। ঠিক কিনা মাতো না? মা বাবল্লা, দাদা দাদিল্লা দান সদকা গর, ইসালে সওয়াব গরাত আছস। ইন যাইতে যাইতে কিয়ামতর দিন উডিতে উডিতে গুনা মোচন গিয়ই, সওয়াবে ভরি গিয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। একটু ডঁর গরি হন না, সুবহানাল্লাহ। মইয়ত অলর লাভ অইয়ে না, ন অইয়ে আজিয়া? আর এক্কান গুলামি কে বারত হইয়ুম না? আল্লামা মুফতি আহমদ রেজা ফাজিল বেরলভী ফতোয়ায়ে রজবিয়ার ভিতরে উগ্গা রেওয়ায়েত নকল গরি গিয়ন। খাজানাতুর রেওয়ায়েতর ভিতরে রেওয়ায়েত আছে, কি রহম? ইন্না আরওয়াহাল মুমিনিন, ইমানদারর রুহ বলে ফতি জুমার রাতিয়া। সুবহানাল্লাহ হন। ইমানদারর রুহ বলে ফতি কি বারে? শুক্রবারে। দুই ঈদর দুই রাতিয়া, শবে বরাতর রাতিয়া, শবে কদরর রাতিয়া। ইমানদার মা বাফর রুহ বলে ঘরর দুয়ারত আইয়েনে থিয়াই থাকে। হড়ে থিয়াই থিয়াই দে? ঘরর দুয়ারত শুক্রবার রাতিয়া, শবে বরাতর রাতিয়া, শবে কদরর রাতিয়া। মা বাফর রুহ ঘরর দুয়ারত থিয়াই থাকে, তারপরে ডাক মারে। সুম্মা ইউনাদুনা বিসাউতিন হাজিনিন। ফেরেশানির আওয়াজে বলে উগ্গা ডাক মারে দে, ইয়া আওলাদি, ও আঁর আওলাদ অল, ও আঁর জান ফজান, ও আঁর ফুজি অল, উযকুরুনা বিসসাদকা। ফুতরে, এ বিডা হারে দি গেলাম, এ ফইর হাল্লা করি গেলাম, এ বাগান হাল্লা লাগাইলাম। অব তোরা আরাম গরি থাইবেল্লা নাতি ফুতি বউ ফোয়া। এ বিডা বেন গরি গিয়ে দে, ঘর বাঁধি দিয়ে দে, দুখ গরি গিয়ে দে, রাত বল দিনরে দিনর নানি ন জানি। নুনর মাগ গইত্তে গইত্তে আড্ডি ভাঙি গিয়ে গই। তরকারি বেচি বেচি নুন বোয়াইবা জীবন গেল্লি, আল্লাহ আইল্লা হাড়ি হাড়ি জীবন গেল গই। ফুতরে, তোরা হষ্ট ন ফাইবেল্লাই আজিয়া তোর বিডা জুড়াই দি গেলাম দে। আঁরে কেনে ভুলি গেইয়স? আজিয়া 3 বছর, 4 বছর, 12 বছর, 800 টিঁয়ার কাফনর হর, 400-500 টিঁয়ার বাঁশ, ঠিক কিনা মাতো না? 4-5 হাজার টিঁয়ার উগ্গা ফেটি বানাই, মেডির তলে ঢুকাই গিয়েছ গই দে, ঢুকাই দিয়ে যার, খবর কেনে ন লর। আঁরে এক্কা জিয়ারত গইজ্যে না, আল্লাহ কিছু দান সদকা গইজ্যে না। ওয়ালা তানসুনা, তোমরা আমাদেরকে ভুলে যাইও না, খোদা আঁই মরি ন যাইতু, আঁর এক্কা খবর লছে না। ওয়ারহামুনা ফি গুরবাতিনা, আঁর গরিবি হালতর এক্কা গরি স্মরণ গইজ্যে না। ডঁর গরি ফরন, সুবহানাল্লাহ, সালাতুন ইয়া রাসূলুল্লাহ। এক মহব্বতর আওয়াজে সালাতুন ইয়া। খাতেমুল আম্বিয়া, হক পেয়ারা নবী, سارے نبیوں سے افضل ہمارا نبی، نبی النبی النبی النبی، نبی النبی النبی النبی۔ সালাতুন ইয়া রাসূলুল্লাহ। অনত্তু হষ্ট অর না হনো বা? এ মাহফিল ইয়ান গরিয়ে দে আজিয়া লাভ অইয়ে নে ন অয়? হবরত গিয়ে দে ইতারা খুশি অইয়ে না? দোয়াল্লা অপেক্ষা গরের না ন গরের? আর আঁরার এক্কা লাভ আছে না নাই? আঁরার লাভ এক্কান নাই? কি লাভ? জালালউদ্দিন সুবুতি হদ্দে, মিলাদুন্নবী মাহফিলত যারা আইস্যে বইস্যি, যিয়ানদি চলের, এলাকা ইয়ানরে আল্লাহর রহমতর ফেরেস্তা অলে ঘিরি ধরে। যতন মাহফিল শেষ ন অয়, ততক্ষণ আল্লাহর রহমতর ফেরেস্তা অলে, ওয়াসাল্লাতিল মালাইকাতু আলা আহলে যালিকাল মাকান, এলাকাবাসী অনল্লা আল্লাহর দরবারত গুনাহ মাফ চা বুলি হদ্দে ফেরেস্তা অলে। তইলে আঁরাও খুশি অইয়ি নি অবা? গম লার নে ন লার, মাতো না। এদ্দুর থাকক, আঁই পরিশেষে হইয়ুম দে, আজিয়ার এই মাহফিল্লান গরিগ্যে দে, এলাকাবাসীল্লা ক্ষতি অইয়ে না লাভ অইয়ে? কেন লাভ? বেশি ন লাইবো। ইবার নাম অইলদে আল্লামা হাসান বসরি। এক্কা মাতন না, কি মাতা হইলাম দে বা? হাসান বসরি। বসরা শহরর মানুষ, আমাকে না মাতা, হন শহরর? আরব রাজ্যর বসরা শহরর মানুষ। হযরত হাসান বসরি নাম ফুইন্যন না অনরা? ইবা নবীর সাহাবি ন অইলেও, আঁর রসুলরে ন দেইলেও কোয়ালর চোগে সাহাবি অলরে দেইক্যে, যুন আঁর নবীরে দেইক্যে, উনরে কোয়ালর চোগে দেইক্যে। বড় দামি মানুষ, তাবেয়ী। হাসান বসরি বসরা শহরর মাঝে এত্তর মুফতি, এত্তর ওলি, এত্তর এলমর মালিক আর কিয়া এডে আইস্যে। ইবার হাঁছে বলে এলাকার মানুষ গিয়ে দে, ডঁর আলেম যেত্তে বিভিন্ন ফতোয়াল্লা ন যাইবো না? গেইয়ে। যাইয়েনে হদ্দে বলে, হুজুর, মিলাদুন্নবী মাহফিলল্লা হদুন টিঁয়া খরচ গইল্লে অফচয় হওয়া ন যাইবো? অনে এক্কা ফতোয়া দঅ। আমাকে না মাতো কা? মিলাদুন্নবী মাহফিলল্লা হদুন টিঁয়া খরচ গইল্লে কি হওয়া ন যাইবো দে? ইতারা অফচয় ন বুঝি ফাল্লার। আঁরার দেশর মাঝে সারা গরি ফেলা হদুন। মাইনষে বাদি ঢুল ফিডি ফিডি হদ্দে, প্যান্ডেল গরিগ্যে দে, লাইট দিয়ে দে, মাইকিং গরিগ্যে দে, জিনিস বাতি লাগাই দে, বেন অফচয়। ঠিক কিনা মাতো না? এন্ডিক্যা প্রশ্ন উগ্গা আইত ফারে না ন ফারে? তই হাসান বসরি তো চালাক, তইলে বুঝার দে, ইতারা গেইয়ে দে হাসান বসরির হাঁছে, এলাকার মানুষ দল বাঁধি হদুন গেইয়ে দে, হদ্দে মিলাদুন্নবীল্লা হদুন টিঁয়া খরচ গইল্লে কি হওয়া ন যাইবো দে? অফচয়? সারা গরি ফেলাই দিয়ে হওয়া ন যাইবো। বেকার খরচ গরি দিয়ে হওয়া ন যাইবো। তইলে বুঝা দে যুগর মাঝেও মিলাদুন্নবী মাহফিল জাকজমক ভাবে চলিতো। নইলে হতা ইন হঅর কেনে? এই ইতারা গিয়ে দেখিলে ইতারারে হদুন কুঁচা মারের দে, গুতার দে হদুন আছে না নাই? হদ্দে ইতারা আঁর ভাই আলমগীর তরা, ইতারা বউনে মিলি, সেলিম ভাই তরা, আরো যারা যারা আছে সংগঠন, আঁই বউনর নাম তো ন জানির, এডে গলার মাঝে ঢুলাইয়ে দে দেহা যার তো। ইতারা কর্মী অলিরে অনরাত্তু ন তা বলে অনরা নাই নি আছন তো, ইতারা প্রত্যক্ষ ভাবে, ইতারা পরোক্ষ ভাবে। ঠিক কিনা মাতো না? যাই হোক, আল্লাহ আঁরাত্তু দেহন বড় জিনিস ন, আল্লাহ, আল্লাহর রসুলে তো দেখের। ঠিক কিনা মাতো না? ইন্নামাল আমালু বিন্নিয়াত। ইতারা যেত্তে প্রস্তুতি লইয়ে, হদ্দে উডাইন কি গরো, দিন গরি লাভ ফান কি, মাহফিল গরি কি দেন, হদ্দে হদুন আছে না নাই? এক্কা চাঁদা কালেকশন গইল্লে বউত ডিক্কা হতা হয়। ফুনো না যিয়ে। তওবা গরি ফেলন আজি অইতে সদর বদর ন হইবান বুলি। হইবান না জীবনে তওবা? গম গরি ফুনন। মিলাদুন্নবীর ইয়ানর মাহফিলর বিরুদ্ধে ব্যতিক্রম হতা হইবান, বীজ বংশ তো ভালা অই যাইবো গা হইলাম। ঠেং যাইবো, আত যাইবো, চোখ যাইবো, হান যাইবো, ফোয়া যাইবো, নাতি যাইবো, বিডা যাইবো, বিদেশ যাইবো। ঠিক কিনা মাতো না? গাড়ি যাইবো, নারী যাইবো, বেনারাই। মসুন্ডু মার হইয়েরে মরন ছাড়া উপায় নাই। ঠিক কিনা মাতো না বা? আর আল্লাহ বাজি, যেডে এডে ইয়ান ন হইবান খবরদার, ডুলা ফকির রহমতুল্লাহ আলাইহি স্মরণে মাহফিল গরেদ্দে। মওতর অক্ত কলমা নসিব ন অইবো। মিলাদুন্নবীর পক্ষে স্বয়ং আল্লাহ আছে। আঁর নবীর মিলাদ ফইল্লা ফালন গরি কিন্তু আল্লাহ। ফেরেশতা অলে গরি, নবী অলে গরি, সাহাবী অলে গরি, তাবেয়ী অলে গরি, তবে তাবেয়ী অলে গরি, মুহাদ্দিসিন মুফাসসিরিন, কিয়ামত পর্যন্ত গউস কুতুব অলে গরি। এই মিলাদুন্নবীর পক্ষে খোদা আছে, রসুল আছে, নবী অল আছে। আঁরা তাইলে গুনাহ কিল্লাই উঠি? ঠিক কিনা মাতন? আঁরা থাকিবেন না? আত তুলি হন হারা আছন। আল্লাহ কবুল গরক, আমিন কও না। আল্লাহ ইতারা যা তুইল্লে, আল্লাহ তুঁই ইতারারে কিয়ামতর ময়দানত মোস্তফার গোলাম হিসাবে আঁর নবীর চাদরর তলে জাগা গরি দিও। আমিন। হাসান বসরির হাঁছে গেইয়ে দে, হদুন টিয়া খরচ গইল্লে মিলাদুন্নবীল্লাই কি হোয়া ন যাইবো দে? অফচয় হোয়া ন যাইবো, বেকার খরচ গরি হোয়া ন যাইবো। তইলে এডে হদুন গুতার দে, মিলাদুন্নবীল্লাই প্যান্ডেল গরের দে, লাইট জ্বালের দে, ঝিনুক বাত্তি দেন গরি সাজার দে, ফুল টুল দিন বিলে অফচয় বুলি হর দে, বেকার বুলি হর দিরি। তো ইয়ান যেত্তে হাসান বসরির তো ফতোয়া লাগি, ইবা তো কেন উঠি? ইবা আশেকে রসুল আছিল, ইবা তো তেলে বেগুনে জ্বলের না ন জ্বলের? ইবা তো এলমদার, বাঘর বাইচ্চা। হদ্দে ছঅলর বাইচ্চা, শিয়ালর বাইচ্চা ন, তই কি আই? কলম লইয়েনে কি? ফতোয়া লেখের নে ন লেখের? এই ফতোয়া যিয়ান লেইক্কে ইয়ান আল্লামা হাইতামি আন-নিয়ামাতুল কুবরা আলাল আলমর ভিতরে হাসান বসরি লেখি দিয়ে দে মিলাদুন্নবীর ব্যাপারে ফতোয়া ইয়ান কিতাবত তুলি দি ফেলাইয়ে, আর এত্তু লইয়েনে অনরারে ডেলিভারি দির হই দির, ডঁর গরি ফরন। সুবহানাল্লাহ। অনর নামে জাগা হবল অইলে বা অনরে বাইর গরি দিয়া ন ফরিবো না? দিয়া ফরিবো, তুঁই হাই ফেলাই দিয়া নে? হাই ন ফারিবো। আইয়ো না এবার হাসান বসরি বিয়া সেমারা দিয়ারে রেকর্ড কেনগরি গরি আইস্যে চল। হাসান বসরি কি হর চল। তোরা যেত্তে মিলাদুন্নবীল্লাই হদুন খরচ গইল্লে অফচয় হোয়া ন যাইবো হর, তইলে আঁত্তু ফুন, তইলে আঁই ফতোয়া লেখি। আঁর ফর ফর ফরিবে না, এবার তুমি কি লেইক্কি? ইবার কলমর মধ্যে কি সরিয়ে চলে? অনরা ফরন তইলে আঁর ফর বিয়াগ্গুন লেখি, বরকতল্লাহ ফরন নিবে লেইক্কে দে হতা বা। لو كان مثل جبل أحد ذهبا فأنفقته على قراءة অথবা ميلاد النبي صلى الله عليه وسلم। সুবহানাল্লাহ হন। ইয়ান অনরারে মুখে মুখে ফরা দি দিয়ে, মানি ন বুঝন ন? ইয়ানর মানি কি? হাসান বসরি ফতোয়া লেইক্কে দে। ইন এনে লাদ্দে কিতাবর আবার যিন অনরারে ফুরি দি ডেলিভারি দির, ইন জের জবর লাগাইয়েনে স্পিকারর সামনে দি ফরি দিতো 10-15 বছর কায়দা কুল্লিয়া সিকাম্বর উস্তাদর বৈঠকত। এত সহজ নাকি ওয়াজ গরন? অ ভাইয়ন, হাসান বসরি বয়ান দেদ্দে, বউত মুলই অলে কিতাবর এবার জেরর জাগা জবর, জবরর জাগা ফেস গরি গাঁথি দি ফেলাদ্দে আছে না নাই? আছে। তে ওয়াজ তো এনো হানো গিয়ে গই। এডে কোরআন হাদিস হত্তু মাইনষে ফাইবো আর একুরেট। কিতাবর এবারত ফরালে তো সহি নাই। আল্লাহ আঁরারে কবুল গরক, আমিন হন। না, আমরা কট্টরপন্থী নই, আমরা শরীয়তের গণ্ডির বাইরে যেতে চাই না। ঠিক কিনা আমার ভাইয়েরা? কি বুঝাতে চেয়েছিলাম? হাসান বসরি হদ্দে, তোরা যেত্তে বসরা শহরর মানুষ, আঁর হাঁছে ফতোয়াল্লাই আইস্যোস, হদুন টিয়া খরচ গইল্লে ঈদে মিলাদুন্নবী মাহফিলল্লাই, নবীর মিলাদ শরীফল্লাই, হদুন টিয়া খরচ গইল্লে অফচয় হোয়া ন যাইবো হর। তইলে আঁই হাসান বসরি ফতোয়া দিদ্দে। আঁই হাসান বসরিত্তু যদি لو كان لي مثل جبل أحد ذهبا, আমি হাসান বসরির কাছে যদি মদিনা শরীফর উহুদর ফাআর ফরিমাণ যদি স্বর্ণর ফাআর থাইতো। কিয়র ফাআর? মদিনা শরীফ উহুদর ফাআর উগ্গা আছে না নাই? মদিনা শরীফর উহুদর ফাআররে তাইন যদি স্বর্ণর ফাআর, আঁই হাসান বসরিত্তুন তাকিতু, এই উহুদর ফাআর ফান স্বর্ণ টালি বা বর্তমানে 1 ভরি স্বর্ণর দাম 2,15,000, 20,000 বুলি হরবা। এমাত্তর বর্তমান রেটে হ কোটি, হ বিলিয়ন, ট্রিলিয়ন টিঁয়ার স্বর্ণ অইবো সঙ্গই। উহুদর ফাআর পরিমাণ যদি আঁই হাসান বসরিত্তুন যদি স্বর্ণর ফাআর তাইতু, আঁই ফাআর ইবা একদিনে আঁর নবীর এরকম এক্কান ঈদে মিলাদুন নবীল্লাই একদিনে ঘন্টা ভিতর খরচ গরি দি ফেলাইতাম, ডঁর গরি ফরন। সুবহানাল্লাহ। আরো জোরে। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। ঈদে মিলাদুন নবী। জিন্দাবাদ, জিন্দাবাদ। মিজানুর রহমান আল কাদেরী সাহেব। জিন্দাবাদ, জিন্দাবাদ। মারহাবা হন না বা। মারহাবা। আঁর ভাইয়র গলা হম টনং ন বাজি, এত ডর লাইগ্যে এন আওয়াজ। یہ نعرہ دنیا کا نعرہ نہیں۔ আল্লাহ ইয়াকি দিয়ের ময়দানে মাহশরত নারায়ে তকবীর, নারায়ে রিসালাত স্লোগান দিবার তৌফিক দান করুক। আমিন কন। জোরান ন হন বাজি। শেষ গরি দিলে ভালা অর ফারা। নুনর মাডর বুরর ফানি তেনি চলানো ফরত তাইজু। গড়া কুড়া, খড়া কুড়া তাইজু গুনা ন ফুয়া। ইয়া আইজু জেরগো ডাক টাক দিবো দিরে গুনা। আইজো গার আড্ডি কুনা কুনা লড়ি যাগই দে হবো দা। ফেরেস্তা বেজার দের হনর ভাল লইবার টাইম ন অয়। ও আল্লাহ, আঁর ভাইয়র আড্ডি ভাঙ্গা দুখ গরে। আল্লাহ, কিছু মুহাদ্দিস মুফতি ন অইলো, ডঁর মৌলভী ন অইলো, এরপরে তো তোঁয়ার পিয়ারা নবীরে মহব্বত গরে। তোঁয়ার রসুলরে মহব্বত গরি আজিয়া ঘন্টা 2 ঘন্টা সময় তোঁয়ার মাহবুব নবীর মাহফিলত বইয়ে দে। আল্লাহ, টিয়া দিয়েনে বোয়াইরে আইন্নে গুম, ফুসা দি বোয়াইরে আইন্নে গুম। শুধু তোঁয়ার নবীর উম্মত বুলি হদ্দে ইয়ানে পরিচয় দিদ্দে। শরম লাদ্দে মাহফিলত তাই হতক্ষণ সময় দি। আল্লাহ, সময় ইয়ানর বিনিময় ইয়ান তুঁই মিজানর ফাল্লাত আঁরারে তুলি দিবা দিয়া, তুঁই তুলি দিয়ে ইয়ানর সওয়াব পান। আমিন হন না বা। অসুবিধা ন হনো? আর হত চলিতে কিন্তু আধা ঘন্টা, আধা ঘন্টা চলিবো তাল্লা দিবো। যাক, এক্কিনি গরি তুলি মাঝে দিন যে চালু আছে না, এক্কা দুরূদ শরীফ ফরন। আঁরা সুন্নি অলর হাম অইলদে মাঝে মাঝে দুরূদ ফরা ফরিবো আজি। দুরূদ শরীফর মাঝে দুর্বলতা নাই, ঠিক কি না? এক্কা দিল খুলি ফরন চাই, দিলে চাই আওয়াজ হারগো হত চাই। অনর আওয়াজ আর বাকি আলোচনা নির্ভর গরিবো ইনশাআল্লাহ। এক্কা দিল খুলি ফরন বিয়াগ্গুনে। সালাতুন ইয়া রাসূল। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। হাসান বসরি কি হইলো? আঁত্তু উহুদর ফাআর পরিমাণ স্বর্ণর ফাআর তাইলো, বিয়াগ্গিন আঁই মিলাদুন নবীল্লা খরচ গরি দিয়ুম। ইমে মানে কি হইয়ে দে? উহুদর ফাআর ফান স্বর্ণর টাল ন, দুনিয়ার ফাআরর এতাই স্বর্ণ বিয়াগ্গিন ঈদে মিলাদুন নবীল্লা খরচ গইল্লে নেকি অইবো দে, সওয়াব অইবো দে, অপচয় অইতো ন। ঠিক কি না মাতো না? মিলাদুন নবীর মাঝে এডে ফদনা দিয়ে দে, এডে সাজাইয়ে they in অপচয় হইবো না হনো? ফোয়াল্লা বিয়া গরে বেশ তো 80,000 টিয়া ডেকোরেশন জ্বালাও, ইন অপচয় ন অইল দি? আমাকে না মাথা খা। ফোয়ারে বিয়া গরে বেশ তো 12,000 টিয়ার খাট বানাইয়ন, এক্কান খাটর দাম 50 টিয়া। ইন অপচয় ন অয় দি, শুধু নবীর মাহফিলত গইল্লে ন অপচয় অয় দে। এতলা হিসাব গরি হইয়ুন হতাবার্তা। আঁর নবীর সাহাবি অলে হনিক্কা খাট বানাই বিয়া গইজ্জে না? তো অনরা গরর দিন বেন বেদাত ন রে? আমাকে না মাথা খারাপ অয়। সাহাবা অলে এন্ডিক্কা স্টেজ বানাইয়ে না? তো অনরা বানার দে। তইলে বুঝা যার দে, যে নতুন জিনিস যে বেদাত গইল্লে কল্যাণ অয়, ঠিক কিনা মাতো না? শরীয়তর পক্ষত্তু কিনা বাধা নাই, ইন গইল্লে সওয়াব আছে। ডঁর গরি ফরন, সুবহান। ইনরে হয় দে হাদিসর ভাষায়, কিতাবর ভাষায় বেদাতে হাসানা, বেদাতে উত্তম বেদাত, মঙ্গলজনক বেদাত। যেনেকে আঁর নবীর যুগর মাঝে কোরআন শরীফর মাঝে জের জবর ন আছিল। মাইতারা বাপের ফাল্লার। আঁর রসুলর আমলর মাঝে কোরআন শরীফে কি ন আছিল? তে জের জবর লাগাইয়ে দে ফরত দিয়ে নি, তে আঁর নবী ন লাগা। তে আঁর রসুল ন লাগা দে জের জবর কোরআন শরীফত, ইন পরবর্তীতে লাগাইয়ে দে গুনাহ অইয়ে না? এ জের জবর ন লাগাইলে কিয়া ফরিত ফারিবো না কোরআন শরীফে? মা বইনর মুরব্বি অলে হদ্দে বাজে জের নাই জবর নাই কেনগরি ফইত্তাম। ইয়া তো কি? ইয়া তো হরিবার আলিফ জালাল, আলিফ লাম জবর আল, হাম জের হাম, এনগরি হদুন হন ন হর। এজো জুরা তো বউত মুরব্বি অলে ন জানে দে, ন? বা লাম জের বিল, কেন? হত সুন্দর গরি জের জবর এজো গরের। আল্লাহ বিয়াগ্গুনরে কবুল গরক, আমিন হঅ না। তইলে বুঝা দে জের জবর ইন লাগাইয়ে দে কিল্লাই? আঁরার মঙ্গলল্লা, ফায়দাল্লা, যদিও বা রসুলর যুগর মাঝে আঁর নবীর আমলত ইয়ান ন আছিল। তইলে আঁরাল্লা ফায়দা অইয়ে নে ন অয়? তইলে যিয়ান নবীয়ে ন গইল্লো, পরবর্তী সাহাবী অলে, তাবেয়ী অলে গইর্গি, মানুষর কল্যাণল্লাই, ইয়ান গইল্লে সোয়াব আছে দে, গুনাহ নাই। ডঁর গরি ফরন, সুবহান। সাহাবী অলে এন্ডিক্কা মেশিন ফাইয়ে না, এন্ডিক্কা ব্যানার ইন বানাইবাল্লা মেশিন ফাইয়ে না? মেশিনও ন ফা, প্রিন্টিং মেশিন ন ফা, আর এন্ডিক্কা ডিজিটাল ব্যানার ন বানাও। এন্ডিক্কা প্যান্ডেল বানাইবাল্লা হঅর ন ফা, ন বানাও। এন্ডিক্কা চাই, এনে কেঁচা গাছর ফুল আইন্নে ফান লাগাই দিয়ে দে বাজি। ফুল উন দেইলে মনে অয় গাছত্তু ছিঁড়ি আইন্নে ফান। তে ইতারা ন ফা দে, এতল্লাই ব্যবহারও ন গরে। এ যুগত ইয়ান আঁরা ফাইদ্দে, আঁরাল্লা ব্যবহার গরন জায়েজ। ঠিক কিনা মাতো না? ইতারা ট্রাক্টর ন ফা দে, ট্রাক্টর ন চলা। আঁরা ফাইদ্দে গরু বন্ধ গরি ট্রাক্টর মারি জমিনত। কি হবা? গুনাহ অইয়ে না? তইলে যে যুগত যিয়ান মিলে, সাহাবী অলে গাড়িত গরি হজ গইত্তো ন যা। কারত গরি ন যা। ইতারা ঘোড়াত গরি, উডর গরি চড়িয়ে দে, মক্কা শরীফ গেইয়ে দে। ইতারা ইন ন ফা দে, ইন ফাইলে আবার ইন ব্যবহার গইত্তো ইতারা। সুতরাং যে যুগত যিয়ান আছে, ইয়ান ব্যবহার গরন শরীয়তে কি আছে? জায়েজ আছে। এতল্লা তো পতাকা বানার, প্যান্ডেল গরির, এন গরি লাইটিং গরির, আলোকসজ্জা গরির, বিয়াগ্গিন বৈধ। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁই এক্কা সামনে যাই, অনরে কি হইতো চাইর? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی اللہ، سبحان اللہ۔ হষ্ট ন হন বা? আঁই উগ্গা কোরআন শরীফত্তু কি ফরগি? এই 2-4 মিনিটর ভিতর শেষ গরি, খিয়াল গরন। কোরআন শরীফত্তু আয়াত ফরগি, বিসমিল্লাহির রাহমানির রাহিম। ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. সুবহানাল্লাহ। আল্লাহ কোরআনে পাকত এরশাদ ফরমাইয়্যন, এ আঁর বান্দা অল, শুনো, শুনো। আঁর পেয়ারা নবী রবিউল আউয়াল 12 তারিখ আইনে তোরারে যিন দিয়ে, হন, আঁর নবীয়ে তোরারে যেগিন দিয়ে, ইন তোরা গ্রহণ গর। আর আঁর নবী যিনত্তুন তোরারে মানা গইর্গে, ইনত্তুন তোরা বিরত থাইলে কামিয়াব। হতা কি আঁই হইয়ি দে না আল্লাহ হর? আল্লাহ হইয়ে দে। আল্লাহ হদ্দে ন, ও আঁর বান্দা অল, যারা আঁর বান্দা দাবি গরর, আঁর নবী তোরারে যিন দিয়ে ইন গ্রহণ গর। নবী যিনত্তুন মানা গইর্গে ইনত্তুন তোরা বিরত থাক। ইয়া নবী গইত্তো হইয়ে দে ইন আঁরা ন গরি, মুখে ন মাতা কা। ন গইত্তো হইয়ে দে? বাজ্জে নে ন বাজে? গইত্তো হইয়ে দে ইন ন গরি, ন গইত্তো হইয়ে দে? তইলে উল্টা গরির দে ন না? এ উল্টা গরির দে, তইলে তো বেজাল অই গিয়ে, মানুষ ধ্বংস অই যার গই। আইয়্যন এবার। ও ভাই, যে 12টা ন বাজে। শেষ গরি দিতে পারিম, 12টার আগে আগে শেষ গরি দিয়ুম। অনেক ইক্কে ইক্কে ন লরিগুন। এনে গান বাজানা, এগ্গুয়া ক্লাস 6-অর মাইয়াফোয়া গান গঅ কেনে ইয়া, ফরানের বন্ধুরে হইয়ে নে। এডে মাইকওয়ালা দাইছে আর কিয়া ন থাইবো। উগ্গুয়া লন ন ফাইয়ুম এনে হদ্দে। কিল্লাই কুঁর বাইন্দে বেহেস্তত যাইবাল্লাই। ও ভাই, বেহেস্তত যন এত সহজ ন। ফুলসিরাত মিজানর ফাল্লা ক্রস গরি যন। ইন হনো ইন্ডিয়ার বর্ডার ন, গছর গরি বারে যাইবিল্লাই। খবরদার, বড় কঠিন বর্ডার। ইন ফার অইতে বউত কষ্ট লাইবো। আল্লাহ, আল্লাহ রসুলর প্রেমিক, নবীর আদর্শ মোতাবেক জীবন হাডা ফরিবো। ঠিক কিনা মাতো না? মা বইন অল এক্কা উনন, অনরার হতা ফাঁকত হই দিম ইনশাআল্লাহ। আঁই ইয়ান কি হইতে চাইর, আঁর মূল আয়াত ইবাত্তু কি হইর এক্কা খিয়াল গরন। তইলে আঁর নবী যিন দিয়ে, যিন গইত্তো হইয়ে ইন গরো, নবী যিনত্তু মানা গইর্গে ইনত্তু কি থাকো? ইয়া গইত্তো হদ্দে ন গরি, ন গইত্তো হদ্দে। তইলে উল্টা চলের নে ন চলের? আঁর নবী কি হইয়ে উগ্গুয়া হাদিসত্তু হই তুলি। হইয়ুম না এক্কা গরি? কারণ নবীত্তু বড় এমবিবিএস ডাক্তার হইত্তারে দে, হানর ডাক্তার হইত্তারে দে, হানত হইয়েন দে কুন মারর। আমাকে না মাতা কা। হার্টর ডাক্তার হইত্তারে দে, হার্টর মাঝে হইয়েন দে ব্লক অই গিয়ে। কিডনির ডাক্তার হইত্তারে দে, কিডনি হদ্দুর আছে, হদ্দুর কি অই গিয়ে? ড্যামেজ অই গিয়ে। ব্রেইনর ডাক্তারে হইত ফারে দে ব্রেইনে হদ্দুর হাজ গরে, হদ্দুর নষ্ট অই গিয়ে গই। এন ন না বা? নিয়ম এন তো। লিভারর ডাক্তারে হইত ফারে দে লিভার গম আছে নাকি ফেডর মাঝে ডিস্টার্ব আছে। কিন্তু আঁর নবী উম্মত অলর শারীরিক ডাক্তারও, মানসিক ডাক্তারও আল্লায় আঁর নবীরে বানাইয়ে দে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁরার হন্নিন আঁরাল্লা ক্ষতিকারক, আঁরাল্লা হইন মঙ্গলজনক, ইন আল্লার রসুলে হইবো দে ইন ভালা ন অইবো না? আঁই ভালা হইলে ইন হাম ন অইবো, নবীয়ে যিন ভালা হর, নবীয়ে যিন ক্ষতি হর, ইন আঁরাত্তু চিনা ফরিবো। ঠিক কিনা মাতো না? আঁর নবী আঁরার ক্ষতি হডে, লাভ হডে, ইন আঁর নবী বেন হই গিয়ে নে ন যা? তো নবী ক্ষতি হডে, ক্ষতি ক্ষতি হইয়ে দে এন্ডিক্কা হউগ্গা হাদিস হইয়ুম না? আঁরা বাঁচিত ফারি ফেন। কারণ গুরা ফোয়ায়ে ফইল্যা ফস্রাব ন চিনিলে ইনরে ফস্রাব ইন গরিবর সত আত দিয়ে কি গরে? ও মা, ধরো না, খেলা হা, হঅ না। ইতে ফেস্রাব গরিবার সময় ফেস্রাব এনগরি ধরি ধরি খেলা হার ইন গাড়ের। ফেহানা গরি ধরের। কিয়ল্লা ইতে ন জানে যে ফেস্রাব যে নাপাক। ফেহানা যে নাপাক ইন গুরা ফোয়ায়ে তে কি ন জানে, তল্লা ইতে কি গরের দিন? যেত্তে এনে বছর 4 বছর ফার অইয়ে দি, ও মা, ফেহানা গইত্তে গিয়ে দে, ফেন উদ্দে গেঞ্জি হড়ে তুইল্লি তিয়া। এনগরি ধরি টিক্কা দি শীতকালে। ও ঠান্ডা লাগতো না, এক্কা নিচে গরি তো। হদ্দে মা, ফেস্রাব গইত্তে বসি দিয়ে এলো, তা তো হারাপ লাগদে। হারা ধোয়াই দিলে দে, সেনা এক্কা তাড়াতাড়ি। কে হদ্দে বুধ এতদিন দি বড় বড় খেলা হাতি। আজিয়া কেনগরি ফল অই গিয়ে, হদ্দে মা, এতদিন আঁই অবুঝ আছিলাম, আঁই ন চিনি ফেস্রাব ফেহানা ইন যে নাপাক। ইন যেত্তে চিন্নি না, তুমি বেশি হারাপ না, হারা ধোয়াই দিও তাড়াতাড়ি। আরে ক্লিয়ার গরো। ইয়ো মানুষ যতক্ষণ হড়ে ভিতর কি ক্ষতি আছে, ইয়ান যতক্ষণ ন জানিবে, এতক্ষণ ইয়ানত্তু বাঁচিত ফাইত্তো ন। চিনা ফরিবো আগদি ক্ষতি হড়ে ইয়ান। ঠিক কিনা মাতো না? আচ্ছা, হন্নান ক্ষতি ইয়ান ন জানিলে মাইনষে বাঁচিবো না? বাঘে যে হামলা গরি মারি ফেলায় ইয়ান জানিলে এনে বাঘর হাছে ন যাইবো। এনে বাঘ উগ্গা ঝাটকা কিয়ারে ন মারে, ইতার গার সামনে দর গরে ন বাঁচিবো। কারণ বাঘে যে হামলা গরে ইন ইতে ন জানে। এতল্লা বাঘে যে ছিরি ফাড়ি ফেলায় জানা ফরিবো আগে, তই ইবাত্তু বাঁচিত ফারিবো দে। হায়াতুন নবী, বিরক্ত ন অইয়ন, ইয়া প্রেসক্রাইব গরি দি লাস্টত দি। ওষুধ ব্যবহার গরিবাল্লা অনরা আগামী বছর পর্যন্ত। হায়াতুন নবী, উগ্গা হাদিস শরীফ নকল গরিয়ন আঁর নবীর। যিবা আল্লামা ইমাম হাকিম আল মুস্তাদরাকর ভিতর নকল গরিয়ন হাদিস, ইবা হাদিসর কিতাব। হায়াতুন নবী কি হর, এক্কা বিয়াগ্গুনে ফরন, قال رسول الله صلى الله عليه وسلم: أربع حق على الله أن لا يدخلهم الجنة ولا يذيقهم نعيمها. হায়াতুন নবী এরশাদ ফরমান, এ আঁর উম্মত অল শুনো, আল্লাহ চাইর প্রকারর মাইনষরে বেহেস্ত ঢুইকতো ন দিবো। হ প্রকার? হ ডইল্যা এক্কা মাতন না। চাইর ডইল্যা মাইনষরে আল্লাহ বেহেস্ত ঢুইকতো ন দিবো। এবং জান্নাতর মজা বুইজতো ন দিবো। বেহেস্তর মজা নে তিতা ইয়ান বুইজতো ন দিবো। চাইর প্রকারর মাইনষরে জান্নাতর ভিতরে ঢুইকতো ন দিবো বেহেস্তত। সাহাবায়ে কেরাম অলে জিজ্ঞেস গরে নবীরে, উন হারা? হইয়ুম না এক্কা গরি, অনরা গুসসা অইবেন না হনো? অনরারে চিনাই দি দিন তারা বাঁচি থাইবার লাই। ও ভাইয়ন, ও নবী ইন হন হন? আঁর নবী হদ্দে, مدمن الخمر, যারা বেশি মদ হায়। ও মারে কিনা মাথা কি হাদে? যারা মদ হায়, নেশা গরে, গাঁজা হায়, মদ দি যারা মদ হায়, বেশি বেশি মদ হায়, মাতাল অইয়েনে বউরে মা ডাকের। এন্ডিক্কা হদুন আছে না নাই? মাতাল অইয়েনে বউরে মা ডাকের। সব হারাপ হামর মূল অইলদি, হারাপ হাজর মূল অইলদি নেশা গরন। আজিয়া আঁরার ভাই অলে নেশা গরি গরি চরিত্র নষ্ট অই যারগই। গাঁজা হার, ইয়াবা হার। ভাই অল, ইনত্তু বিরত থাকন, কবিরা গুনা মদ হন। ও ভাই অল, মদদিরে বেহেস্ত ঢুইকতো ন দিবো আল্লাহ। 2 নম্বর অইলদি وآكل الربا, যারা সুদ হায়। ও মা কিনা মাথা, যারা কি হায়? যারা সুদ হায়। সুদ তো এহন মরুত অলে হাদ্দে না, মা বইন অলে লাগার বুলি হর। নাউজুবিল্লাহ হঅ না। মা বইন অল মেডির তলে একদিন না একদিন যাগই ফরিবো। দুনিয়া ইয়ান স্থায়ী জাগা ন, অস্থায়ী জাগা। উগ্গা মানুষে তো বেয়ারাম অইলে হইত ফারে দে দুনিয়া ইয়ান হদিন থাইত ফারিবান। দুনিয়া ফর মনে ন গরিগন। আসল জাগা অইলদে কবর। আসল শান্তি অইলদে কবরর শান্তি। অ ভাইয়ল, কবরর ভিতর শান্তি ফাইতে চাইলে, ফুলসিরাতর বিজলির মতো ফার অইতে চাইলে, মদ খাত্তুন বিরত থাকনগই, ভাই বেরাদর যারা খাউনর দূর রাখনগই। 2 নম্বর অইলদে বেহেস্তত গইলতো ন দিবো দে, 2 নম্বর হন জানো না? যারা সুদ খায়। কিয়া? দেরহামর রেবা। আঁর নবী হদ্দে উগ্গুয়া জানি উনিয়েনে সুদর টিয়া হঅন্নান, মার লই 36 বার জেনা গরনত্তু বড় মারাত্মক, নাউজুবিল্লাহ। আরো জোরে হঅ না, নাউজুবিল্লাহ। 2 নম্বর কি হইলাম? সুত্তুর হঅ না, কি হঅ না বা? গুসার ফাল্লাই তারা। কিয়া ভুলে যদি খাইতে আইলে তওবা গরি ফেলাইবেন দে রাজি একেন? না খাইবেন? 2 নম্বর সুদ। 3 নম্বর অইলদে এতিমর মাল খাই ফেলইন্যা। এন্ডিক্যা হদুন নাই ফাল্লার। এতিমর মাল বড় বড় ভাই পুত্তুর বাপ মইল্যে, বাফর বদলে বাফ আছে দে ন না? এহন সম্পত্তি লাগাই ইতারে দিয়ে 10 টিঁয়া, ইবা খাইয়ে দে হ টিঁয়া? 100 টিঁয়া, 50 টিঁয়া ফকেটত গলাই ফেলাইয়ে। অ ভাইয়ল, এতিমর মাল খাই ফেলন, হডিক কইয়া। ইতার এক্কে সারিয়ে ফুলি চা ফুরি ন বাজি। এদিন কুরআন হাদিসর বৃষ্টি ফরের দে ইন ন ফুনি চাইলে ফান্তি। আজরাইলে দেহা দিবো দিয়া হইক্কে যাইবে না আরো হঅ। আল্লাহ কবুল গরুক, আমিন হঅ না। 1 নম্বর কি? মদখোর, 2 নম্বর সুদখোর, 3 নম্বর এতিমর মাল হইন্যা। 4 নম্বর অইলদে ওয়াকুল ওয়ালিদাইন, মা বাফর নাফরমানি গরইয়া। কি গরইয়া? মা বাফর যারা নাফরমানি গরে ইতারা। মা বাফর তুই আঁরে কি গরিগস দে, ফুজি অলে হদ্দে খবরদার, বড় মারাত্মক জিনিস। মা বাফর নাফরমানি গরন মানি ইতা দুজখি, ইতা জান্নাতি নয়। আসমানি কিতাব 104গুয়া কিতাব কুরআন শরীফ সহ, উগ্গুয়া কিতাব বলে বার ন দে আল্লাহ যেডের ভিতর মা বাফর হতা ন লেখে। শুধু তাই নয়, আর উগ্গুয়া হাদিস ফুনন। হায়াতুন নবীর দরবারত মানুষ উগ্গুয়া আইয়েনে ফুসার লইয়ে দে, নবীরে, হন হামে বেশিভাগ মাইনষরে জান্নাতত লই যাইবো? হন জিনিসে মাইনষরে হড়ে লই যাইবো দে? জান্নাতত। জান্নাতত যাইবো দে হন হামে বেশি মানুষ বেহেস্তত যাইবো? হাত্তু ফুসার লদ্দে? আঁর নবীত্তু। আঁর নবী জোয়াব দের, দুইয়ান জিনিসে মাইয়াফুয়া মরত্তরে বেহেস্তত নিবো বেশিভাগ। এত্তুন 1 নম্বর অইলদে তাকওয়াল্লাহ, আল্লাহর ডর। মাতো না, হার ডর? আল্লাহর ডর। যে মাইয়াফুয়া মরত্তত্তুন অন্তরর মাঝে খোদার ডর আছে, আল্লাহর ডর আছে যে এতল্লা মাইয়াফুয়া মরত্ত চুরি ন গরে, আল্লাহর ডর আছে যে এতল্লা গিবত ন গরে, আল্লাহর ডর আছে যে এতল্লা মদ ন খায়, আল্লাহর ডর আছে যে এতল্লা সুদ ন খায়, আল্লাহর ডর আছে যে এতল্লা বেয়াদবি ন গরে, আল্লাহর ডর আছে যে এতল্লা মা বাফর লই বেয়াদবি ন গরে, ঠিক কিনা মাতো না? এন্ডিক্যা অন্তরত, যার অন্তরত খোদার ডর আছে, এ ডর ইয়ানে মানুষ ইবারে বেহেস্তত নিবো গই। হওয়া নেই ইয়া? এক্কান। আর এক্কান অইলদে কি হুসনুল খুলুক, উত্তম চরিত্র। যে মাইয়াফুয়া মরত্তর চরিত্র ঠিক নাই, যে মাইয়াফুয়া মরত্তর আদর্শ নীতি নৈতিকতা ভালো নাই, যে মাইয়াফুয়া মরত্তর আদর্শ ভালো আছে, চরিত্র বেশি ভালো, হনোদিন ফর্দার বাইরে ন যায়, স্বামীর লই বেয়াদবি ন গরে, অর লই বেয়াদবি ন গরে, যে মাইয়াফুয়া মরত্ত শরীয়ত মোতাবেক চলে, নিজর চরিত্ররে ভালো রাইক্যে, এই চরিত্রর কারণে বেহেস্তত যাইবো। উগ্গুয়া মাইয়াফুয়া মরত্তর চরিত্র ভালো অইলে আঁরার আট্টিয়া নফল নামাজ ফইল্লে যে সোয়াব, আঁরার দিনটিয়া নফল রোজা রাইলে যে সোয়াব, এদিগ্গিন সোয়াব আল্লাহ দান গরি গরিবো দে, গরিবো দে শুধুমাত্র চরিত্রবান মাইয়াফুয়া মরত্ত অলরে। সুবহানাল্লাহ হঅ না। সুবহানাল্লাহ। আহা। মানুষ ইবা আবার ফুসার লর, নবী, এ দুনিয়ানে বেহেস্তর নে, হন্দিনে দুজখত নেগই দে ইন এক্কা হন চাই। সুবহানাল্লাহ হঅ না। আঁর নবী বেন জানে নে ন জানে? ইবা আবার উম্মত অলর ডাক্তর ন না? যিয়ান হয় ইয়ান জোয়াব দি ন ফারিবো না? আঁর নবী কি হর, উম্মত, হন জিনিসে মাইনষরে দুজখত নিবে জানো না? দুইয়ান জিনিসে। হওয়ান জিনিস? এক্কান অইলদে আল ফামু ওয়াল ফরজু, এক্কান অইলদে মুখ, আরেক্কান অইলদে লজ্জাস্থান। এই মুখর হারনে বেশিভাগ মাইয়াফোয়া মরত অল দুজখত যাইবো হালিয়া। যে মাইয়াফোয়ার মুখ খারাপ, যে মরতর মুখ খারাপ, যে মুখ দিয়ে দে আল্লাহ কুরআন তেলাওয়াত গরিবাল্লাই, যে মুখ দিয়ে দে মাইনষর লই নরম হতা হইবাল্লাই, এ মুখে যেত্তে ভালা হতা ন হয়, এ মুখে যেত্তে গান গার, এ মুখে যেত্তে নবী অলির লই বেয়াদবি গরের, এ মুখে যেত্তে এলাকার মাইনষরে হষ্ট দের, ইতার মুখর আঘাতে মাইনষর রুহ ছিরি যাগই, হইলজা ছিরি যাগই। অবে আঁর হইলজা মেডা দি ইতারে দেইলে ডর লাগে, এন বেয়াদব। ঠিক কিনা মাতো না? এন্ডিক্যা জুবান খারাপ মানুষ উনরে আল্লাহ দুজখত দিবো, নাউজুবিল্লাহ। কিয়র হারনে দুজখত যাইবো দে? তো ইয়া মুখ নয়, ইয়ান তোয়ারা। আমাকে ন মাতে, ইয়ান কি? যে মুখর দ্বারা মাইনষে হষ্ট পায়, ইয়ান কি আর মুখ হইবো না বা? ইয়ান তোয়ারা, ইয়ান কি? তোয়ারা। এক হাদিস ফরন বেয়াগ্গুনে, ক্বালা। শেষ গরি দিতে অনা বিরক্ত অর ফাল্লার। ফরন বেয়াগ্গুনে, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আল মুসলিম। আসল মুসলমান হইবা জানো না? নিজরে মুসলমান ইমানদার দাবি গরিত ফারিবো দে হইবা জানো না? যিবার মুখর আক্রমণত্তুন, হাতর আক্রমণত্তুন এলাকার মানুষ বেয়াগ্গুন নিরাপদ থাকে, যার মুখর দ্বারা মানুষ হষ্ট ন ফায়, যার আতর জুলুমদার আতর দ্বারা মাইনষে হষ্ট ন ফায়, এন্ডিক্যা মানুষ ইবা খাঁটি মুসলমান মুমেন। মুসলমান, অনর জুবানর দ্বারা হষ্ট ফাইলে এলাকার মানুষ অতিষ্ঠ গেলে ইতা মুসলমান ন। হায়রে, হায়রে, হায়রে। যার আতর হামলাত্তুন এলাকার মানুষর জানমাল নিরাপদ নাই, ইবা মুসলমান ন। এতল্লা দুইয়ান জিনিসে মানুষ হড়ে যাইবো হইলাম দে? জাহান্নামত। এ এক্কান অইলদে কি? তোয়ারা, হঅ না। এক্কান কি? এ তোয়ারার হারনে ন না, নবী অলরে হষ্ট দিয়ে দে এন্ডিক্যা দুজখত গিয়ে দে বউত আছে না নাই? আছে, আছে। নাই? আছে। আঁই উগ্গা রেওয়ায়ত হইতিলি বা, হই 2-3 মিনিটর ভিতর শেষ। গম গরি ফুনন। এ তোয়ারা হারাপ গরিয়েনে নবীর লই, মুখ ইয়ানর হারনে নবী অলরে আঘাত গরিয়েনে কি অই গিয়ে দে? দুজখত গিয়ে, অনা হড়ে গিয়ে দে? দুনিয়ার মাঝে মুসিবতত ফরি গিয়ে দে এক্কা চঅনে। আঁই এক্কান এবারত তুলি, অনা গম গরি খিয়াল গরন। আল্লামা সৈয়দ মাহমুদ আলুসি বগদাদি তফসির রুহুল মাআনি শরীফত এবারত আইন্যে, তাব্বাত ইয়াদা আবি লাহাব উগ্গা আছে না নাই? ইবারে সূরা মাসাদ হয়। ইবারে কি হয় দে? অথবা সূরা লাহাব কইলে হন, অথবা সূরা মাসাদ। এর ভিতর দেইলাম দে আজিয়া তফসির রুহুল মাআনি শরীফত আল্লামা সৈয়দ মাহমুদ আলুসি বগদাদি লেখেদ্দে, কানা লিআবি লাহাবিন সালাসাতু আবনাইন। যে আবু লাহাব্বার হতা আল্লাহ কুরআনত হইয়্যে, হড়ে হইয়্যে মাতো না? তাব্বাত ইয়াদা আবি লাহাব। আবু লাহাব্বার আত দুনিয়ান ধ্বংস অই যক গই, হনে হদ্দে? আর কে হঅ না, হনে হদ্দে? তাব্বাত ইয়াদা, আবু লাহাব্বার আত দুনিয়ান কি অই যক গই? ইতার আত কে ধ্বংস অই যার গই। অনে বিয়ান কে হর? হদ্দে ইতা আল্লাহ বেয়াদবি অই গিয়ে দে। আল্লাহ হদ্দে, তে আঁর নবী হদ্দে, খুদা এন কে হর? হদ্দে না, নবী, অনর লই বেয়াদবি অই গিয়ে দে আবু লাহাব্বে। এতল্লা ইতার আত দুনিয়া ধ্বংস অক বুলি হদ্দে আঁই। তইলে নবীর লই বেয়াদবি গইল্লে জোয়াব হনে দে দে? ইতারা হইন্নার জোয়াব হনে দে দে? নবীর লই হনে কি বেয়াদবি গইল্লে জোয়াব দে দে বেয়াদবির হনে? আবু লাহাব্বে নবীর লই বেয়াদবি গরি, আল্লাহ হদ্দে তাব্বাত ইয়াদা আবি, আবু লাহাব্বার আত দুনান কি অই যক গই? আচ্ছা, এন যদি হই দই, আঁর বা অমুক চৌধুরীর আত্তান ধ্বংস অই যক গই, মাথা হারাপ অই ন যাবি? ইবা ভাইয়ে হদ্দে, আঁর ভাইয়র মাথা আত্তা ধ্বংস অই যাইতে খরচ অইবো। গুসসা ন গরিবো না বা? আল্লাহ মাফ বুলন্দ গরিবো না কিয়া? ইয়ো আল্লাহর নবীর লই যেত্তে বেয়াদবি অই গিয়ে, আল্লাহ হদ্দে আবু লাহাব্বার আত্তান কি অই যক গই? চঅনে, জোয়াব হনে দিয়ে দে? আল্লাহ। আইয়্যন এবার, যে আবু লাহাবে আঁর নবীর লই বেয়াদবি গরি গিয়ে, এই আবু লাহাবত্তুন তিন্না ফোয়া আছিল। আমাকে না মাতাকা হউয়া। আনা বীরত্বর ফাল্লা ইয়ান এক্কা হই ফেলাইতে কেন বাজি? এত সবর গরিতে ফারিবেন না? আবু লাহাবত্তুন হউয়া ফোয়া আছিল? গম গরি মন রাইক্কন, আবু লাহাবত্তুন তিন্না ফোয়া। উগ্গার নাম অইলদে উতবা। কি নাম? উতবা। গম গরি নাম মনে রাইক্কন। উগ্গা ফোয়ার নাম কি নাম? উতবা। উতবা। আর উগ্গুয়ার নাম অইলদে মাহাতাব। কি নাম? মাহাতাব ন, মাআতাব। উগ্গুয়ার নাম মাআতাব, ফইলার গুয়া উতবা, 2 নম্বর ফোয়ার নাম মাআতাব। 3 নম্বর গুয়ার নাম অইলদে উতাইবা। ইজি আছে, অইবো উতবা, উতাইবা। শুধু এদ্দুর বেশ কম তসগির। তইলে নাম তিনিয়ান হন, উতবা, মাআতাব, উতাইবা। কুতাইবা ন, উতাইবা, আইন, উতাইবা। হজন অইয়্যে? তিন্নু আবু লাহাবত্তু ফোয়া আছিল। وقد أسلم الأولان يوم الفتح. মক্কা শরীফ যেত্তে জয় গরি আঁর নবী, মক্কা শরীফর কর্তৃত্ব নেতৃত্ব যেত্তে আঁর রসুলর আতত আই গিয়ে গই, আঁর নবী যিক্কা হইক্কা চলের, তহন ওই উতবা উদ্দর ফইল্লার নাম্বার ইবা উদ্দর মাআতাব দুনুজনে ইসলাম ধর্ম কবুল গরি। সুবহানাল্লাহ। হজন গেল গই তইলে? এক আর দুইজনে ইসলাম ধর্ম কবুল গরি। وشهد حنينا والطائف. তায়েফর যুদ্ধ উদ্দর হুনাইনর যুদ্ধর মাঝে এই আবু লাহাবর ফোয়া দুনুয়া ইসলাম ধর্ম কবুল গরি অ্যাটেন্ড গরি গিয়ে, যোগ দিয়ে। ফেঁস এক্কান বাইজ্জে। وأما عتيبة. এহন 3 নম্বর গুয়া উতাইবা গুয়া নাই, অমা কি মাতো না? কি নাম? উতারা দুনুজন কি আনি ফেলাই? উতা তার গুয়া কি নু আনাই জু। فلم يسلم, কিন্তু কি নু আনে, ইসলাম ধর্ম কবুল ন গরে। وكانت أم كلثوم بنت رسول الله صلى الله عليه وسلم عنده. এই উতাইবা যিবা 3 নম্বর আছে, ইবা আঁর নবীর মাইয়া উম্মু কুলসুমরে শাদি গইজ্জে। ও মারে, ফেঁস বাইজ্জে নে ন বাজে? হইবা? 3 নম্বর ইবা, ইবার আন্ডার আছিল দিরি। ইয়া তো বিবা টিবা ইনর কি নু আছিল? বিবার আয়াত ইবা যে কি ন অয়? হুকুম ন অয় আইজো। বিয়ার প্রচলন ফরজ অইয়ে দে, সুন্নত ফরজ অইয়ে দে বিয়া ইবা ন আছিল। এই হিসাবত আছিল, উম্মু কুলসুম ইবার আন্ডার আছিল। চাইয়ন। فلما نزلت السورة। ও মা কি না মাতাকা। এডে আঁই গম গরি হই, উতবা এবং আর কি হইলাম দে উতাইবা। মাতবর রাখন। উতবা উদ্দর উতাইবা দুনুজনে আঁর নবীর মাইয়া দুয়া কি গরি? বিয়া গরি। আছে দেরি তার আন্ডারে। এক রেওয়ায়তে উতবা হঅদে বিয়া, আর রেওয়ায়তে হঅদে তফসির জালালাইনর হান্দার মাঝে কিন্তু উতবা আছে। কিন্তু আর উগ্গো তফসিরর কিতাবে দেখি দে সুরুল মানির মাঝে উতাইবা। অকারণ উতবা অইলোক, উতাইবা অইলোক, হন একজনেরই। দুনু ভাই। এরে একজন, দুনুজনরে কি হইয়্যে? আবু লাহাবর ব্যাপারে যেত্তে আবু লাহাবর আত যেত্তে ধ্বংস অইয়ে গই হইয়্যে আল্লাহ, আবু লাহাবর কি হারাপ অই গিয়ে? মাথা হারাপ অই গিয়ে। তো মাথা হারাপ অই হঅদ্দে, শপথ গরি হঅদ্দে ইয়া, ফোয়া দুনুয়ারে উতবা উতাইবারে হঅদ্দে নবীর মাইয়া দুয়া আছে দে দুনুয়ারে কি দো? আঁই বাফর হতা ধরি কি দো? ছাড়ি দো। ন রাইক্কো আর ঘরত। আঁরে কি হইয়্যে? মুহাম্মদর খোদায় কি হইয়্যে? নাউজুবিল্লাহ। কি হইয়্যে দে? تبت يدا। গুস্সা অইয়েনে কি হইয়্যে চাই। আর দেরি ন গরে। ও ভাই, বউত লম্বা এক রেওয়ায়েত, দুনুয়ারে কি গরি দিয়ে? পৃথক গরি দিয়ে। এত্তুন উতাইবা হঅদে ইবা, যিবা কি ন আনে? ন মাতাকা, যিবা কি ন আনে? ইমান ন আনে দে উতাইবা যিবা আছে। গইর্গে কি জানন না? ইবা বলে একদিন, ইবা الخروج إلى الشام, ইবা হডে বাইর অর, সিরিয়াত যার, হডে যার মাতন না এক্কা গরি? সিরিয়াত। তে আবু লাহাবরে মক্কার মানুষ অলে সিরিয়ার মাঝে ব্যবসা গইল্লে এডে ফোয়ারা নিতো। ইবা তো মক্কার সর্দার আছিল। তে আবু লাহাব গেলে মাত্তর ফথর মাঝে ডাহাতি টাহাতি ন গইত্তো। কি ন মাতা, কি ন গইত্তো দে? মানে সর্দার যে তাইর, আর এডে মক্কার ব্যবসায়ী অল সিরিয়া গেলে আর হামলা গরি হতে মাল লইগি। ফোয়ারে কি আছে দে এডে? মন্ত্রী আছে, মাতবর সর্দার আছে। আবু লাহাবরে নিতো। হ্যাঁ, ইতা ডাহাইতর ডাহাইতি ন গরে দিন, ইতা আরেক ডাহাইতো। তা আবু লাহাব যেত্তে ন যার, তহন আবু লাহাবর ফোয়া উতাইবা হঅদ্দে ইবারে হারা লই যার? মক্কা শরীফর ব্যবসায়ী অলে লই যার দে সিরিয়াত, বাফর পরিবর্তে হারে নেদ্দে? সর্দারর ফোয়ারে লই যার দে। নিরাপত্তার লাই, চাইয়ো। অসুবিধা ন হনো বা? লই যার। যার গই। এবং কি গইজ্জে? قال لآتين محمدا। নাউজুবিল্লাহ হঅ না বা। ভাই অল, বন্ধু অল, এই উতা ইবা হঅ, ইবা হঅদ্দে বলে আঁই সিরিয়াত্তুন আইয়ি, আঁই সিরিয়াত্তুন আইয়ি, ব্যবসা গরি আইয়েনে, আঁই মুহাম্মদর হাছে আইস্যুম, নাউজুবিল্লাহ। ওয়া উযিয়ান্নাহু, মুহাম্মদরে আঁই হষ্ট দিয়ুম। এ সয়ে বেয়াদব কেন গরিলে? হদ্দে আঁই সিরিয়াত্তুন আইয়ি, আঁর বাপ তো আবু লাহাব তো ন যার ব্যবসাত, আঁই যাইর, ব্যবসায়ী অল ফরে সিরিয়া। উট লইয়েনে ঘোড়া লই, ঘোড়ার ফিডর উদ্দে, উটর ফিডর উদ্দে হাজার হাজার মালামাল লইয়েনে হডে যাদ্দে? এরিয়ার মক্কা শরীফর ব্যবসা কেন্দ্র আছিল দে হডে বর্তমান, এ যুগর মাঝে সিরিয়া দামেস্ক। অ ভাইয়ল, দামেস্ক। অ ভাইয়ল, ইনে এনে উটকাডা সেই কিতাবর এবারত বাজি, তফসির কিতাবত দেক্কি দি। আঁই এত্তুন আইয়ি, আইয়েনে মুহাম্মদরে আঁই নাউজুবিল্লাহ কি দিয়ুম? হষ্ট দিয়ুম। হষ্ট দিয়ুম। আইয়েনে বলে হষ্ট দিয়ুম হইয়ার। শুধু তাই ন, হষ্ট দিয়ুম দে ন। ইয়ার আগদি আতিক্কা মিক্কা সুম্মা তাফালা আমামান নবী। আতিক্কা মিক্কা বলে সিরিয়া যাইবার আগদি আঁর নবীরে দেইক্কিয়ার, পিয়ারা নবীরে ঘিন লাগিয়েনে থু গরি সেপ দিয়ে, নাউজুবিল্লাহ। হায়াতুন নবীর সামনেদি থুথু ফেলাইয়ে, ঘৃণা গরিয়েনে, ওয়া তাল্লাকা ইবনাতাহু, হায়াতুন নবীর মাইয়ারেও কি দিয়ে? আলাদা গরি দিয়ে, ছাড়ি দিলো। গরি দিন্নারে ফাগাদিবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া দাআ আলাইহি। হায়াতুন নবীত্তু এর খারাপ লাইগ্যে দে। আঁর নবী আর দেরি ন গরে। আঁর নবী নারাজ অইয়ে দে ন। ওয়া দাআ আলাইহি। ইতাল্লা উগ্গা বলে আতিক্কা জুবানত্তুন বদদোয়া বারি গিয়ে দে, হইরে হম জনে সীমা অতিক্রম গরি ফেলাইয়ে দে। আল্লাহুম্মা, হন আল্লাহুম্মা সাল্লিত আলাইহি কালবান মিন কালাবিকা। আল্লাহ রে, এই আবু লাহাবর ফোয়া উতাইবা, আর রেওয়ায়েতে কি হইলাম দে উতবা। হয়তো উতবা অইত্তের অথবা উতাইবা অইত্তের, দুনুয়া রেওয়ায়েত আছে। আর যদি উতবা অইলে, তইলে ইবা কি গরি ফেলে? ইসলাম ধর্ম কবুল গরি ফেলে। আর যদি উতাইবা অইলে, ইবা ইসলাম ধর্ম কবুল ন গরে। অথবা উতাইবা অইলে ইসলাম ধর্ম কবুল গরে, উতবা কি ইসলাম ধর্ম কবুল ন গরে। হতা এনে বুঝিলি কেন? দুনুয়ারই। অ ভাইয়ল, দেরি ন গরে এক কথায়, ইবার ফোয়া দুয়াত্তুন উগ্গুয়া উতাইবা। আঁর নবী হদ্দে আল্লাহ রে, ইতারে উগ্গুয়া চাইর টেঙ্গা জানোয়ার দিয়েনে ফারি, আল্লাহ তুই ইবার উদ্দি মুসাল্লত গরি দিয়ো, কি মানে হাবাই ফেলাইয়ো। হনে দোয়া গরি দে বদদোয়া। আল্লাহর নবী হইয়ে দে হতা ইয়ান আবু লাহাবর হানত গিয়ে নে ন যায়? হার হানত গিয়ে দে, এক্কা মাতো না? আঁর রসুলর হানত গিয়ে। মক্কা শরীফর কাফের বনে যাই হদ্দে, আবু লাহাব, আজিয়া তোঁয়ার ফোয়ায় আঁর নবীর লই, পিয়ারা নবীর লই বেশি বেয়াদবি গরি কি, আঁর নবীর জুবানত এক্কা হতা বারিয়ে দে, আল্লাহ তুই আবু লাহাবরে উতাইবারে চাইর টেঙ্গা উগ্গুয়া কুত্তা দিয়ে কি গরি ফেলাইয়ো? হাবাই ফেলাইয়ো। এই হতা ইয়ান হইয়ে দে আবু লাহাবর হানত গিয়ে নে ন যা? আবু লাহাব কাফের অইলো। ইতা আঁর নবীরে এন ভাবে চিনে দে, দয়াল ভান্ডার নবীর জুবানদি যিয়ান বাইরিবো, ইয়ান খোদাই কুদরতর কলম মারি দিবো। ডঁর গরি ফরন, সুবহানাল্লাহ। আরো জোরে হঅ না, সুবহানাল্লাহ। کسی چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ صلاۃ یا মারমা, বউত দেরি যাবে। صلاۃ یا رسول اللہ علیکم، دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ صلاۃ یا، سلام یا حبیب اللہ۔ যাক, আঁই কি হইতে চাইলাম দে হতা? আঁর নবীর জুবানদি ইয়ান হইয়ে দে আবু লাহাবর মাথাত লাইগ্যে নে ন লাগে? এহন ইয়ান তো হই ফেলাইয়ে, আবু লাহাব ইতারারে কিছু ন হর। মনে মনে অন্তরত ধরি লইয়ে দে, আঁর ফোয়ারে একদিন না একদিন কি গরিবো? হাই ফেলাইবো। ইয়ান মাথার মাঝে লাগি গিয়ে গই। এহন গরিগ্যে কি? ওই মক্কার ব্যবসায়ী অলে, কাফের অলে হারে খুঁজের? আবু লাহাব ন গেলেও হারে খুঁজের? ফোয়ারে খুঁজের। অবা, অনর ফোয়া অইলে দঅন না, আঁরার ফোয়ারে হড়ে যাইবার লাই, সিরিয়া যাইবার লাই, আঁরার নিরাপত্তার লাই। আবু লাহাবে হদ্দে না, কিল্লাই ন ফাডা, দস্যু বেদিকে আঁরা ইবারে আঁরা সাইক নইদ্দুম না, অমা কি মাতে কা। ব্যবসায়ী অলে হদ্দে ইবারে আঁরা কি রাইক্কুম? বালা বালা হাবাইয়ুম, আঁরা অসম্ভব ইবারে সাইক দিয়ুম, নিরাপত্তা দিয়ুম। হদ্দে নিরাপত্তার হতা ন হইস এডে, মুহাম্মদর জুবানত্তু যিয়ান বাইর অইয়ে এডে হাজার নিরাপত্তা দিলে হাম ন অইবো। ফেস বাইজ্জিলে ন বাঁচে। আবু লাহাব কিন্তু বালা গরি জানে। গেইয়ে। শেষ ফইয্যন্ত কেন অইয়ে সন ব্যাপার। তফসিরে জালালাইন শরীফর হাশিয়ার মাঝে কি লেখে সন, 508 পৃষ্ঠা 9 নম্বর হাশিয়া। কি লেখে সন? ইতে এত্তে গেইয়ে বলে আঁর নবীর বেশি হষ্ট অইতে। আঁর নবী ইয়ান হঅনর ফরে আবু লাহাবে আঁর নবীর দোয়ার ব্যাপারে বালা গরি জানে। অবশ্যই তে সিরিয়া গেলে তেরে শেষ গরিবো। তই ব্যবসায়ী অলে যেত্তে তো বারবার নেতারে হঅর, অ নেতা, অনে মক্কার সর্দার, এক্কা গরি এনে ফোয়ারে এক্কা দঅন না, মক্কা শরীফর সর্দার। তো এন হরা বলে এক্কা হাম গরি, فأوصى به الرفاق لينجوه من هذه الدعوة. হদ্দে ইয়া, তোরারে এক্কা ফরামর্শ দির। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যিয়ান কি গরিগি, আত তুলি হাম গরি দিয়ে, ইয়ানত্তুন বাঁচা ফরিবো আঁর ফোয়ারে। অমা কি ন মাতে কা? আঁত্তু ইয়ানর ডর লাগেদ্দে, তোরা নিরাপত্তা দিবি ঠিক আছে, কিন্তু রসুলর জুবানত্তু যিয়ান বাইর অইয়ে, ইয়ানত্তু বাঁচন ফরিবো। এন হইয়ে হদ্দে আচ্ছা ঠিক আছে, রসুলর জুবানত্তু ইয়ান বাইর অইয়ে যেত্তে, চাইর ঠেঙ্গা জানোয়ারে হাই ফেলাইবো, এত্তে হই আল্লার হাঁছে দোয়া গরিবি, আঁরা ইবারে সাইক দিয়ুম গম গরি। যারগই সিরিয়া। উডর উদ্দি লইয়ে গাট্টি, ঘোড়ার উদ্দি লইয়ে গাট্টি, নিচে লইয়ে গাট্টি, গোডা হাজার হাজার শত শত উট লইয়ে রওয়ানা দিয়ে ন অদে মানুষ। ফানি টানি লই একবার যারগই। বউত দিনর সফর, সিরিয়া যারগই। যাইতে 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 মাঝে মাঝে মঞ্জিল গরে, মঞ্জিল মানে অপেক্ষা গরে দে এরিয়া। তাবু তাবু মারি ফানি টানি হাই, গা গোসল দে, আবার ফজরত আবার রওয়ানা দে। একদিনর ফথ ন তো। যাইতে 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 আতিক্কা মিক্কা সফর, আবু লাহাবে হদ্দে ব্যবসায়ী অল, আঁর ফোয়া ইবা আঁর হইলজার বড়ু। তোরা আঁর ফোয়ারে নিবি ঠিক আছে, তোরা বালা গরি নিরাপত্তা দিবি। তইলে নিত ফারস, আচ্ছা, আঁরা নিরাপত্তা দিয়ুম, লগি লই যাইয়েনে তারা ফোয়ারে সব সময় কি গরি রাইক্কে? নজরত রাইক্কে। রাইত্যা তুই ফথর মাঝে যেত্তে বউত ঘুম যাইবাল্লা যারগই আফন আফন তাবুর মাঝে। তো তারা গইর্গে কি? হদ্দে এন্ডিক্কা ন অইবো, আঁরার ইবারে এক্কা হাম গরি, উতবা অথবা উতাইবারে এক্কান হাম গরি, আঁরা ফইল্লা ইবারে শোয়াই রাখি, তারফরে চাইরো ঢাকাদি গাইট্টুন বোন দিয়ুম। অসা কি ন মাতে কা? কি দিয়ুম? চাইয়ন, গাট্টি যুন আছে আঁরার মালর হঅরর গাইট। এই উতাইবা উতবারে শোয়াইয়েনে চাইরো ঢাকাদি কি দিয়ুম? গাট্টিউন দিয়েনে কি গরি, বাঁশ দুই বাঁশ কি গরি ফেলাইয়ুম? উসুল গরি ফেলাইয়ুম। উডর ফিডত্তু বড় বড় গাইটুন আনি আনি চাইরো ঢাকাদি কি গরি ফেলাইয়ুম? উসুল গরি। কি দেদ্দে? নিরাপত্তা দেদ্দে হারে? আবু লাহাবর ফোয়ারে চাইয়ন। আহা। ও মাইনষর জুবানর যারা কি অই যাগই দি? জুবানর আঘাতর যারা যে ইমান হারাই ফেলা, গম গরি খেয়াল গরো নে, মুখ ইয়ান এত্তর জিনিস। বড় বড় গাইট দিয়েনে ঘিরি রাইক্কে, ঘিরি রাখনর ফরে ইতারা হদ্দে এদ্দুর গাইটর উদ্দি যাইয়েনে চাইর ঠেঙ্গা বাঘে অথবা হিংস্র প্রাণী ইবারে হামলা গরিবার সুযোগ, ইতারা কনফার্ম হদ্দে এবার আঁরা গাইটর বাদ দি মাথা লাগাই দি দি চাইরো কুদ্দি আঁরা কি যাইয়ুম? ঘুম যাইয়ুম। তইলে ইয়ে হউয়া ইয়ে গেরবাল। দেওয়াল দুয়াল অইলে উগ্গুয়া গাট্টি দি, আর উগ্গুয়া মাথা হইক্কে। গাইটর ইক্কা মাথা উইক্কা ঠেং, তার মানে বিছনির নানি গরিয়েনে। ঠেং বউন ইক্কা। এজ্জন্য বাঁচি বাঁচি চাইরো ঢাকাদি শুইয়ে। গাইটর মাঝদি ইতে বাদশার ফোয়া, চাইরো ঢাকাদি উইতারা ঘুম গেইয়ে। আবার ইতারা ঠেঙর গুরা গুরা কুড়া মারি মারি উট বউন বাইন্দি। অসা কি ন মাতে কা? উট গুরা বউন চাইরো ঢাকাদি কুড়া মারি মারি বাইন্দি। তইলে ইয়ে হউয়া ইয়ে, গাট্টি, মানুষুন, উট। তিন্নুই। এর ভিতরে আইবারে সুযোগ হডে? এবার তাই তারা সুন্দর গরি বউন কি অই গিয়ে? ঘুম গিয়ে। ফালাম্মা মাযা নিসফুল লাইল। রাইত অর্ধেক অইয়ে, আর দেরি ন গরি জাআল আসাদু। আহা। সিংহ উগ্গুয়া আইস্যে নে ন আইয়ে, বাঘ উগ্গুয়া? আঁই এনে জঙ্গলত্তুন আইস্যি, আইএনএ বলে ইবা আইস্যে দে, ইতারার এন ঘুম ডাঁড় গিয়্যই দে। বাঘ ইবারে দেখি এন উট বিয়াগ্গুন দড়ি ছিঁড়ি বো মাডে মাডে গিয়্যই। ও মা কে মামা থাকা। উনে ন চিনের না ইবা হন জানোয়ার, দেইক্যে মাত্তর উডর থানর মাঝে কি গরি রশি টশি বেঁধি। বনে গুরা তোরা বন উগ্গুয়া মিক্কে মিক্কে উন তো হরা তোরা ঘুম বার ক্লান্ত গিয়্যই তো সফর গরি। এহন বাঘে বলে সেরেডা হাদি শুরু অইয়্যে দে, বনর মাঝদি মাঝদি এক্কা ফাঁক আছে নে নাই? নেট্টি দে এক্কান গরি ফাঁক, কিন্তু বুঁর তলে তো ফাঁক নাই নিয়া, উন্দু কুইসা ফাঁক আছে। বাঘ বলে এডে এডে ঠ্যাং দি দি, তারা গার উদ্দে ঠ্যাং ন দি, খবর দে না, বাবা তো গরত গরত ঘুম মারের। বাঘে বলে ফত্তি জনর মুখ বরাবর এনগরি মুখ বলে ফুঁই ফুঁই এনে চার। চাইরো কুদ্দি যেদুন মানুষ আছিল, মক্কা শরীফ ব্যবসায়ী, কাফের অল, বনর মুখ ফুঁই এনে বাঘে বলে ইতারারে ফেলাই হদ্দুর যাই। উয়া ফাড়ি বই এনে দুনো চোগর ফানি ছাড়ি দিয়ে। কি ছাড়ি দিয়ে দে? ও মৌলা, আঁই তো তোর উগ্গুয়া নগণ্য, আঁই নগণ্য উগ্গুয়া সৃষ্টি। আল্লাহ রে, তোঁয়ার পেয়ারা নবীরে আঁই চাইরঠেঙ্গিয়া জঙ্গলর বাঘও চিনি। আল্লাহ, এদুগ্গুয়া মানুষ, তোঁয়ার নবী দোয়া গরি গিয়ে দে, আল্লাহ, যে আঁর লই বেয়াদবি গরি গিয়ে, আল্লাহ, তুঁই তারে ধ্বংস গরি দো। আল্লাহ, তুঁই চাইরঠেঙ্গিয়া জানোয়ার তারারে হাবাই ফেলাইয়ো। ইয়ান হই দে এনগরি ফুঁই চাইয়্যে দে নাক দি দি, ঠিক কিনা মাতো না? আল্লাহর এডে ভিতরত্তু দুশমনে রসুল ইবা ফা ন যার, যে আবু লাহাবর ফোয়ায়ে আল্লাহ তোঁয়ার নবীরে কষ্ট দিয়ে, ইতারে তো এডে ভিতর আঁই ফুঁই চাইতে ন ফাই। দুশমনর ঘ্রাণ তো আঁই নাকে ন ফার। তইলে নবীর লই বেয়াদবি গরে দে ইতারে ফুঁইলে চাইরঠেঙ্গিয়া জানোয়ারে চিনিত ফারে। ঠিক কিনা মাতো না? নবী অইলে দুশমনরে চাইরঠেঙ্গিয়া জানোয়ারও। বাঘে বলে হদ্দে, আরে এডে তো নাই, হডে যাইয়ুম? তই হদ্দে আঁই যেত্তে ন ফাই হডে যাইয়ুম গই জঙ্গলত। শেষ পর্যন্ত বলে হদ্দুর আঁডি হদ্দে না, আঁর তো এক্কান ভুল অই গিয়ে, চাইয়া কেন চালাক। হদ্দে গাট্টি উদুর উসুল উসুল লাইক্যে দে, উনর উদ্দে এক্কা ফল মারি ন চাইলাম দে। চাইয়া কি বাজ বাজিয়ে। এ যারগই দে বাঘে আবার ইতারা বউনর ফুঁই। আবার আই সুপ্পুর গরি বিলাইয়ে মারে ফান ফল। গাট্টির মাথা তুড়ি যেতে নিচর মিক্কা চাদ্দে মা, যে শাহী পোশাক পরি সুরি ইয়ে বাদশার ফুয়া। দেরি ন গরে। লামিয়েনে ফাতাশাম্মামান নাসা। মানুষ বউন ঘ্রাণ লই ফইল্যা গেল গই, কিন্তু এডে ভিতর ন ফায়। তারপরে হাত্তা ওয়াসালা ইলাইহি, শেষ পর্যন্ত গাইডর ভিতর লামিয়েনে বাঘ ইবা কেন গরি গিয়ে? সনিয়া ফাকতালা রাসাহু। একতালা মানে কিতাবত লেখে দে মাথা ইবা বলে এন ভাবে ছিঁড়ি ফেলাইয়ে দে বাঘে। আম খাট্টল উদ্দো সব বিয়াগ্গিন গইলা হইলজা উদ্দো বাইর গরি জঙ্গলর ইক্কা লই গিয়ে, নাউজুবিল্লাহ। এই বাঘে হদ্দে, যে আঁর নবীরে কষ্ট দিয়ে, যে জুবানে যে তোঁয়ার নবীরে আঘাত গরি গিয়ে, ইতার মাথাত তোঁয়ারা ইয়ান কইলজা ইয়ান আঁই ন রাইক্যুম, আঁই চাইরঠেঙ্গা বাঘে বাইর গরি ফেলাইয়ুম। কি আঁর নবী ইতার বেয়াফারে হাই ফেলাইবেল্লা হইয়্যে, ডঁর গরি হঅন সুবহানাল্লাহ। আর ডঁর গরি হঅন সুবহানাল্লাহ। তইলে চাইরঠেঙ্গা বাঘও নবী অলরে, ওলি অলরে চিনে নে ন চিনে? সিংহ এ জঙ্গলর মাঝে চিক্কার মারে নে ন মারে? তে আঁর নবী হদ্দে বলে একদিন ইবা হায়াতুল হাইওয়ানর ভিতরে আল্লামা ইমামে কামালউদ্দিন দমিরিয়ে লেখে দে তিন খণ্ড। আতাদরুনা মা ইয়াকুলু যিব? বাঘে জঙ্গলর মাঝে সিংহয়ে চিক্কার মারে কি হয়, তোরা জানস না? সাহাবা অলে হদ্দে আল্লাহু ওয়া রাসূলুহু, আল্লাহ, আল্লাহর রসুলে ভালা জানে দে। তে আঁর নবী হদ্দে, বাঘে কি হদ্দে জানন? উগ্গুয়া দোয়া ফরে দে বলে সিংহয়ে, আল্লাহুম্মা লা তুসাল্লিতনি আলা আহাদিন মিন আহলিল মারুফ। ও মৌলা, তোর ওলি অলর ভিতরে আঁই দুনিয়াত এদুগ্গুয়া জীবজন্তু ছিঁড়ি ফাড়ি হাই, কিন্তু আল্লাহ, আঁই সিংহরে, আঁই বাঘরে যেন তোঁয়ার হনো আল্লাহর ওলির ইক্কা যেন আঁই আত্তা ন বাড়াই ফান। এই সিংহ চিক্কার মারে দে বাঘে জঙ্গলত, ইয়া বলে চিক্কার মারে দে, ইয়ান হদ্দে, দোয়া ইবা ফরে দে ইয়া, ও আল্লাহ, দুনিয়াত বউনরে হামলা গইলেও আঁই যেন তোর হনো ওলিরে হামলা ন গরি ফান। সুবহানাল্লাহ। উগ্গুয়া চাইরঠেঙ্গা জানোয়ার ফইয্যন্ত আল্লাহর ওলির লই বেয়াদবি ন গরে, হামলা ন গরে। আঁরা তইলে ইয়ান দিত্তু বুঝা যার দুই ঠেঙ্গা ইনসান বাঘত্তু বড়, চাইর ঠেঙ্গা বাঘত্তু বড় হারাফ। ঠিক কিনা মাতো না বা? ইনত্তু শিক্ষা লন দরহার। নবীর লই বেয়াদবি গইজ্জে দে জঙ্গলর বাঘর লতি খবর রাখে। তফসিরে জালালাইন শরীফত আছে। আম হাত্তর লতি ছিরি লই গিয়ে দে কি হারাফ অইয়ে দে? জবান ইয়ান। তে আঁই কি হইলাম, হাদিস ফরিলাম দে, দুইয়ান জিনিসে মাইনষরে জান্নাতত লই যা, দুইয়ান জিনিসে মাইনষরে হড়ে লই যা, দুজখত। এ জাহান্নাম মানে দে এক্কান অইলদে তোঁয়ারা মুখ। মুখর দ্বারা মানুষ দুজখত যা। এতল্লা মাইনষরে হষ্ট ন দিবেন। 2 নম্বর অইলদে লজ্জাস্থান। এই লজ্জাস্থান মাইয়াফোয়া মরত যদি সেভ গরিগিয়ে দে অয়, যে মাইয়াফোয়া ফর্দা গরি নিজর লজ্জাস্থান সেভ গরিগিয়ে, জেনা ব্যভিচারত্তুন নওজোয়ান অল বিরত থাইক্কে, ইয়ানর হারনে আল্লাহ ইবারে জান্নাত দিবো। ডঁর গরি ফরন, সুবহানাল্লাহ। পরিশেষে অনরার খেদমত আরজ গরিয়ুম, নামাজ অইলদে সবচাইতে বড় এবাদত। ঠিক কিনা মাতন, না মাতন? নামাজ সবচাইতে বড় এবাদত। আজিয়া বর্তমানে বউত জনে নামাজ ফইত্তো হইলে ইয়ানরে হেয় গরে। কি গরে এক্কা মাতন না বা? হেয় গরে দে, হেয় গরে মানে হন্ডিক্কে? হদ্দে নামাজ ফরিয়েনে লাভ পান কি? এন হদ্দে হদুন আছে না নাই? বউয়ে নামাজ ফইল্লে হদ্দে নামাজি কল হদ্দে না জামাইয়ে, এন হঅ। অথবা নতুন উগ্গা ফোয়া নামাজ ফইত্তো গেলে ইতারে কি গরে? তেসরা হদ্দে এহন তো মসজিদত যাওয়ার ফল্লা বেশি বেশি মসজিদত যর, নাউজুবিল্লাহ হঅ না। আর হদুন আছে দে সুদ খার, ঘুষ খার, কিন্তু নামাজত হইল্লার খাতার। খবরদার, ইনত্তু বিরত থাকা ফরিবো। নামাজও ফরে, সুদও খার, নামাজও ফরে, জকাতও ন দের। হাম অইতো ন বা। এতল্লাই পাক্কা মুসল্লি অইতে গেলে অনৈসলামিক কার্যকলাপ, হারাম হনত্তু বিরত থাকা ফরিবো। ইয়ান দিত্তুন আঁই শেষ পর্যন্ত এক্কান হতা হইয়ুম দে, যে মানুষ নামাজরে অবহেলা গরের ফইত্তি, নামাজ ফরে ইতারে হেয় গরের, ইতাল্লাই 12ওয়ান শাস্তির ব্যবস্থা গরিগিয়ে আল্লাহ। ও মা কিনা মাতে কা হউয়ান? আল্লামা ফকিহ আবুল্লাহ সমরকন্দি তানবিহুল গাফিলিনর ভিতরে আবার রেওয়ায়েত লেইক্কে, 12ওয়ান শাস্তি, তিন্নান দুনিয়াত দিবো, আর তিন্নান মঅতর অক্তত দিবো, আর তিন্নান দিবো দে হড়ে কবরর ভিতরে দাফনর ফরে, আর তিন্নান দিবো দে কিয়ামতর মাঠত। হউয়ান? 12ওয়ান। এ 12ওয়ান আর দিন আইলে ইনশাআল্লাহ অনরার খেদমতর মাঝে হইয়ুম দে, ইয়ান দিয়ক, হনক্কান দিয়ক, আল্লাহ নাইলে অনরা হইয়ুম। এ 12ওয়ান শাস্তি কি যারা নামাজ ন ফরে, আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরক, আমিন। এক্কেনি গরি দুরূদ শরীফ ফরন মহব্বতে, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। اے نام محمد۔ ইন হোয়া ন যাইবো, ইত্তে সমস্যা আছে। সাল্লি আলা সুবহানাল্লাহ, সুবহানাল্লাহ, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা, সালাম। ইক্কা ধরো। গাউসে আজম, ইমাম তুকা ওয়ান নুকা, জলওয়ায়ে শানে কুদরত পহলা মুস্তাফা জানে রহমত, শমে বজমে হেদায়ত, আজমিরি সঞ্জরি খাজা গরিবে নওয়াজ, হুসনে দ্বীন মিল্লত পহলা সালাম, মুস্তাফা জানে রহমত পহলা সালাম, শমে বজমে হেদায়ত পহলা সালাম। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. যাই হোক, প্রত্যেকের জন্য দোয়া করবেন, এলাকার মা বোনদের জন্য দোয়া করবেন। আসলে আমি প্রায় 12টায় শেষ করার দরকার, কিন্তু আরো প্রায় আধা ঘন্টা 40 মিনিট বেশ করে ফেলেছি। দোয়া করবেন, আমার কথাবার্তা যদি কেউ কষ্ট পেয়ে থাকেন, ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। সংগঠনের ভাইদের জন্য দোয়া করবেন, মা বোনদের জন্য দোয়া করবেন এবং আজকে যারা অতিথি হিসেবে এসেছেন তাদের জন্য, আপনাদের এই এলাকার সন্তান সবার জন্য দোয়া করবেন, আমন্ত্রিত মেহমানদের জন্য, আমাদের মা বাবা দাদা দাদি যারা কবরে শায়িত তাদের জন্য দোয়া করবেন, মসজিদ কমিটির ভাইদের জন্য দোয়া করবেন, এলাকার মা বোনদের জন্য দোয়া করবেন, প্রবাসী ভাইদের জন্য দোয়া করবেন, লবণ চাষি ভাইদের জন্য দোয়া করবেন। আল্লাহ যেন আমাদের বাকি জীবন যেন রসুলের শরীয়ত মোতাবেক কাটাতে পারি। আল্লাহ রসুল নারাজ হয় এমন কাজ থেকে যেন আমরা বিরত থাকতে পারি। সবার জন্য দোয়া করবেন। اللهم آمين. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. خذ بلطفك يا إلهي من له زاد قليل. مفلسا بالصدق يأتي عند بابك يا جليل. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাওলায়ে করিম, গভীর আল্লাহ, আমি গুনাহগার। আয় আল্লাহ, রাজা খালি, আয় আল্লাহ, রাজা খালি, আয় আল্লাহ, নতুন করে ইসলামী সমাজ কল্যাণ পরিষদের ব্যবস্থাপনা হুজুর আজকের আজিমুশ্শান ঈদে মিলাদুন্নবী মাহফিলে আমি গুনাহগার হাক্কানি রব্বানি উলামায়ে কেরাম, হুফফাজ এজাম, মুরব্বী সমাজ, যুব সমাজ, এলাকার মা বোনদেরকে নিয়ে আল্লাহ দুইটা পর্দা, আল্লাহ দুইটা ভিক্ষার হাত টানলাম। আল্লাহ, এ পর্যন্ত যা কিছু আলোচনা হয়েছে, ভুল ত্রুটি ক্ষমা করে তোমার শাহী দরবারে কবুল করো না। আয় আল্লাহ, বাপ আদম থেকে ঈসার উলামা তামাম বেকার দরবারে পৌঁছে দাও। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, শুহাদায়ে তরিকত, বিলখুসুস শুহাদায়ে কারবালা, শুহাদায়ে খন্দক রিদওয়ানুল্লাহি তাআলা আজমাইনের দরবারে পৌঁছে দাও। শাহেনশাহে বাগদাদের দরবারে পৌঁছে দাও। খাজা গরিবে দরবারে পৌঁছে দাও। তামাম আউলিয়ায়ে কেরাম, আবদাল, নুজাবা, নুকাবা, আতকিয়া, আসফিয়া, মুমিনিন, মুমিনাতের আরওয়াহ পাকে পৌঁছে দাও। আয় আল্লাহ, বিশেষ করে এই এলাকার মা বাবা, আমাদের মা বাবা, দাদা দাদি যারা কবরে শায়িত, প্রত্যেকের কবরে কবরে পৌঁছে দাও। আল্লাহ, আমাদের আব্বাজান আম্মাজান যারা কবরে চলে গেছে, আল্লাহ, যাদের মা নাই, বাবা নাই, তারা জানে মা বাবা কত বড় নিয়ামত। رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, আমাদের দাদা দাদি মা বাবার গুনাহ মাফ করে দাও। আল্লাহ, আমাদের আব্বা আম্মা যারা জীবিত, তাদের হায়াতে তৈয়বা দান করো আল্লাহ। আয় আল্লাহ, বিশেষ করে পর্দানশীন মা বোনদের গুনাহ মাফ করে দাও। মা বোনদের স্বামীর গুনাহ মাফ করে দাও। মা বাবার গুনাহ মাফ করে দাও। মা বাবার শ্বশুর শাশুড়ির গুনাহ মাফ করে দাও আল্লাহ। মা বোনদের শ্বশুর শাশুড়ির গুনাহ মাফ করে দাও আল্লাহ। আয় আল্লাহ, বিশেষ করে আমাদের মেহেরবান আব্বা আম্মা যারা কবরে শায়িত আছেন, প্রত্যেকের কবরে কবরে আজকের মাহফিলের সওয়াব পৌঁছে দাও। মাওলা রে, যারার মা নাই, বাপ নাই, তারা হইত ফারে মা বাপ কত বড় নিয়ামত। ও আল্লাহ রে, আব্বা আম্মার গুনাহ মাফ গরি দও মাওলা। আল্লাহ রে, আঁরার জিন্দেগির গুনাহ মাফ গরি দও আল্লাহ। প্রত্যেকের ব্যবসা বাণিজ্যে বরকত দান করো আল্লাহ। প্রবাসী ভাইয়াইনরে কোটি টিয়ার মালিক বানাই দও আল্লাহ। লবণ চাষি ভাইয়াইনরে লবণর মাঝে বরকত দও আল্লাহ। লবণর রেট কমি যাওয়ানে বহুত কষ্ট পার, বহুত চিন্তাত আছে চাষিগণ। আল্লাহ, তুঁই লবণর মাঝে অফুরন্ত বরকত দান করো আল্লাহ। অভাব অনটন দূর গরি দও মাওলা। বালা মুসিবত দূর গরি দও মাওলা। যার এলাকাত বিয়ারামে কষ্ট পার, তোঁয়ার খজিনাত্তু গায়েবী মেডিসিন দি আল্লাহ, তুঁই বেয়াগ্গুনরে শেফা দান করো আল্লাহ। ও মাওলা, আঁরার আতদি ঝরের গুনাহ, চোগদি ঝরের গুনাহ আল্লাহ। মাওলা রে, তোরে কেনগরি ডাকিলে তুই রাজি অইবি, ভাষা ন পাই আল্লাহ। ও আল্লাহ, যারা গুনাহগার অইলে পাপী অইলো, আঁরা তো তোঁয়ার মাহবুব নবীর উম্মত। পেয়ারা নবীর সোনার মদিনায় কে যাই আঁরার গুনাহ মাফ গরি দও আল্লাহ। সংগঠনর ভাইঅলর গুনাহ মাফ গরি দও। সংগঠনর ভাইঅলর মা বাপর গুনাহ মাফ গরি দও আল্লাহ। তারার ব্যবসা বাণিজ্যত বরকত দও। যারা লেহাপড়া গরে তারারে জ্ঞানী গুণী হক্কানি আলেম বানাই দও। ও মৌলা, তারার ভিতর ঐক্যবদ্ধতা আল্লাহ, ইত্তেফাক ইত্তেহাদ পয়দা গরি দও আল্লাহ। হযরত দুলা ফকির রহমতুল্লাহ জামে মসজিদরে কিয়ামত জারি সারি রাখো আল্লাহ। মসজিদর অভাব যা আছে পূর্ণ গরি দও আল্লাহ। ও আল্লাহ, এই মসজিদ কমিটিরে কবুল গরো আল্লাহ। এই মসজিদর যারা খেদমত গরে, তারার খেদমতরে কবুল গরো আল্লাহ। আল্লাহ যতদিন বাঁচি আছে মাহফিল চালানিবার তৌফিক দান গরো। এলাকাবাসী বেয়াগ্গুনরে ইয়া যেন দি, মৃত্যুর আগ পর্যন্ত এই মাহফিলর সহযোগিতা, আর্থিক শারীরিক সহযোগিতা গরিত ফারার তৌফিক দান গরো আল্লাহ। ও আল্লাহ, আঁর ভাই অক্কলে বেশি কষ্ট গরি গিয়ে, ইতারার এই কষ্টরে কবুল গরো আল্লাহ। আগামী বছর আরো আজিমুশশান গরি গরিত ফারে ফান তৌফিক দান গরো আল্লাহ। আঁরারে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরো। মক্কা শরীফ মদিনা শরীফ জিয়ারত নসিব গরো আল্লাহ। সাকারাতের বিছানায় দিদারে মুস্তাফা দিও আল্লাহ। বাংলাদেশর উপর তোমার খাস রহমত নাজিল গরো আল্লাহ। মারামারি হানাহানি বন্ধ গরি দিও আল্লাহ। ফিলিস্তিনের মুসলমানর উপর হেফাজত গরো আল্লাহ। बिगड़ी हुई बनती है हर बात मदीने में, ग़मख़्वारे मोहम्मद की है ज़ात मदीने में। آمين، آمين بحرمة سيد المرسلين. واجعل آخر كلامنا عند سكرة الموت شهادة أن لا إله إلا الله محمد رسول الله.